హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు ప్రవచ్ కిచెన్. ఈరోజు ప్రవచ్ కిచెన్లో నేను సింపుల్ స్నాక్ ఐటెంని చూపిస్తాను. ఇది టీ టైమ్ స్నాక్స్ గాను అలాగే ఈవినింగ్ టైం తినడానికి కూడా చాలా బాగుంటుంది. చాలా ఈజీగా కూడా ప్రిపేర్ చేసేసుకోవచ్చు దీన్ని. ముందుగా దీనికోసం పెసరపప్పుని తీసుకుని ఒక 4-5 గంటలు వాటర్లో వేసుకుని నానబెట్టుకోవాలి. దీంతోపాటు ఒక చిటికెడు సోడాను కూడా వేసుకుని నానబెట్టుకోవాలి. సోడా వేయడం వల్ల మనం ఈ పప్పుని వేయించుకునేటప్పుడు గుల్లగా ఇంకా క్రిస్పీగా వస్తాయి. ఒకవేళ మీరు సోడా వేసుకోకపోతే పప్పు అన్నది గుల్లగా కాకుండా క్రిస్పీగానే ఉంటుంది, కానీ తినేటప్పుడు గట్టిగా ఉంటుంది. సో సోడా వేసుకుంటే మీకు పప్పు అన్నది గుల్లగా బాగా వస్తుంది. పప్పు 4 గంటలు నానిన తర్వాత దీనిని 2-3 సార్లు బాగా కడుక్కొని ఒక స్ట్రైనర్లో వేసుకుని వాటర్ అంతా వడకట్టుకోవాలి. 5 నిమిషాల పాటు ఇలా స్ట్రైనర్లో ఉంచుకుంటే మిగతా వాటర్ అంతా కూడా వచ్చేస్తుంది. తర్వాత ఇలా ఒక పట్ట పైన ఈ పప్పుని ఆరబెట్టుకోవాలి. పల్చగా ఆరబెట్టుకుంటే త్వరగా ఆరిపోతుంది. ఇలా ఒక అరగంట సేపు ఎండలో పెట్టవలసిన అవసరం లేదండి, షేడ్లో పెట్టుకుంటే సరిపోతుంది. నీడగా ఉన్న చోట పెట్టుకుంటే సరిపోతుంది. మీకు అర్జెంట్ అయితే ఇంకొక క్లాత్ తీసుకుని ఈ పప్పుని దానిపైన రబ్ చేస్తూ ఉంటే త్వరగా తడి అన్నది ఆరిపోతుంది. అలా కూడా చేసుకోవచ్చు. ఇలాగా పప్పు పొడిగా ఎక్కడ తడి అన్నది లేకుండా ఉండాలి. ఇలా ఉంటేనే మీకు బాగా వేగుతుంది. ఒకవేళ ఏమాత్రం తడి ఉన్నా నూనెలో వేయగానే పేలుతుంది. ఇప్పుడు ఒక ప్యాన్లోని ఆయిల్ వేసుకుని ఫ్లేమ్ని హైలో పెట్టుకుని ఆయిల్ని బాగా వేడెక్కనివ్వాలి. పప్పు వేయగానే ఇమీడియట్గా పైకి వచ్చేలాగా ఉండాలి వేడి. పప్పు ఎక్కువ వేసుకోకుండా సరిపడినంత వేసుకుని ఒక 2-3 నిమిషాలు పడుతుందండి ఇది వేగడానికి. పప్పు వేగిందో లేదో తెలియటానికి కాస్త నోట్లో వేసుకొని చూస్తే క్రిస్పీగా అవ్వాలి. ఎందుకంటే ఈ పప్పు వేగినా కూడా కలర్ అన్నది మారదు. సో అందుకే సరిపోయిందా లేదా అన్నది మనకి తెలీదు. సో ఒక బ్యాచ్ అయ్యేటప్పుడు లైట్గా నోట్లో వేసుకొని చూస్తే మనకు తెలుస్తుంది. ఇలా వేయించుకున్న పప్పుని ఇలా గిన్నె పైన పెడితే ఏమైనా ఎక్స్ట్రా ఆయిల్ ఉంటే గిన్నెలోకి వచ్చేస్తుంది. తర్వాత ఇలా టిష్యూ పేపర్ మీద వేసుకుంటే ఏమైనా ఎక్స్ట్రా ఆయిల్ ఉన్నా కూడా టిష్యూ పేపర్ అన్నది అబ్జార్బ్ చేసేస్తుంది. ఇలాగే సెకండ్ బ్యాచ్ కూడా వేయించేసుకోవాలి. సెకండ్ బ్యాచ్ వేసుకునేటప్పుడు మళ్ళీ ఆయిల్ అలాగే హీట్ ఉండేలాగా చూసుకోవాలి. చూసారా ఎంత బాగా వచ్చిందో, ఎక్కడ ఆయిల్ అన్నది కూడా పీల్చలేదు. ఇప్పుడు దీంట్లోని కాస్త ఉప్పు, కాస్త బ్లాక్ సాల్ట్ వేసుకున్నాను నేను. మీకు కావాలంటే కారం కూడా వేసుకోవచ్చు. నేను పిల్లలకి చేశానని కారం వేయలేదు. లైట్గా కొంచెం చాట్ మసాలా కూడా వేసుకున్నాను. ఇలా కలుపుకుని ఒక ఎయిర్ టైట్ కంటైనర్ బాక్స్లో పెట్టుకుంటే మీకు చాలా రోజులు ఫ్రెష్గా ఉంటుంది. టేస్టీ పెసరపప్పు స్నాక్ రెడీ అయిపోయింది.